హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ కేప్ టౌన్లో చిత్తూరు అమ్మాయి. నేను మీ సునీత. ఇవాళ ఈ వీడియోలో నేను అన్బాక్సింగ్ ఆఫ్ ఫ్లోర్ టైప్ మొబైల్ ఫోన్ ఆర్ ట్యాబ్లెట్ బ్రాకెట్ను చూపిస్తున్నాను. యాక్చువల్లీ దీన్ని నేను ఒక 2 months బ్యాకే ఆర్డర్ చేశాను, బట్ ఇది లేట్గా పోస్ట్ చేస్తున్నాను. మీ అందరికి కూడా ఎవరికైనా తెలియకుండా ఉంటే ఈ యొక్క ఇన్ఫర్మేషన్ యూస్ఫుల్ అవుతుంది అని నేను ఈ వీడియో చేయడం జరిగినది. సో ఇదైతే చాలా యూస్ఫుల్గానే ఉంటుందన్నమాట. మనం సోఫాలో అలా కూర్చొని ఉన్న దీని మీద మనము ఫోన్ కానీ ట్యాబ్లెట్ కానీ పెట్టేసుకున్నామంటే చాలా చేతికి ఎలాంటి కష్టం లేకుండా వాచ్ చేయొచ్చు. అండ్ అలాగే బెడ్ మీద మనం పడుకొని కూడా దీన్ని మనం పక్కనే కనుక స్టాండప్ చేసుకున్నామంటే చక్కగా వీడియోస్ అనేవి చూడొచ్చు అనమాట. సో ఇదైతే యూస్ఫుల్గానే అనిపిస్తుంది. సో యాక్చువల్లీ దీన్ని నేను టేకలర్లో ఆర్డర్ చేశాను. అండ్ దీని యొక్క స్టైల్ వచ్చి స్టాండర్డ్ స్క్వేర్ బేస్ అండ్ కలర్ అయితే బ్లాక్, హైట్ వచ్చి 1.4 meters, అప్లికబుల్ టు 3.5 to 11 inch మొబైల్ ఫోన్స్కి అనమాట. సో చింటూ ఓపెన్ చేస్తున్నాడు. యూ కెన్ హ్యావ్ ఎ లుక్ ఇన్సైడ్ ఏమున్నాయి అనేసి. సో దీని ప్రైస్ అయితే నేను 400 rands అనుకుంటాను, ఇక్కడ టేక్లాట్లో తీసుకున్నాను. ఇందులో అయితే ఒక బేస్ ఇచ్చారనమాట. సో రెక్టాంగిల్ షేప్లో అదే బేస్ అనమాట. అండ్ తర్వాత పైప్స్ అనేవి ఒక 2 ఇచ్చారు. సో అవైతే మనము జాయిన్ చేసుకోవాలి. దానిపైన ఒకటి ఫ్లెక్సిబుల్ థింగ్ ఇచ్చారనమాట పైప్. అదేంటంటే మనం అడ్జస్ట్ చేసుకోవడానికి అప్కి డౌన్కి లెఫ్ట్కి రైట్కి అలా. అండ్ ఫైనల్లీ దానికి ఒక స్టాండ్ అనమాట. సో దాంతోనే మనము ఫోన్ అనేది ట్యాబ్లెట్ అనేది ఫిట్ చేసుకుంటాము. ఇందులో ఉన్న స్టఫ్ అయితే ఇదనమాట. సో బరువు అయితే కొంచెం బేస్ అనేది కొంచెం బరువుగానే ఉంది, బట్ ప్రోడక్ట్ అయితే బాగుందనమాట. మీరు టేక్లౌట్లో ఆర్డర్ చేసుకున్నారంటే ఒకవేళ మీకు ఈ ప్రోడక్ట్ అనేది ఇష్టం లేదు అంటే కనుక వితిన్ 10 daysలో మళ్ళీ మీరు రిటర్న్ బ్యాక్ చేసేయచ్చు. బట్ ప్రోడక్ట్ అనేది నీట్గా పెట్టుకోవాలి, సపరేట్ తీసుకుంటారు. ఇదే అనమాట నేను చెప్పినటువంటి బేస్ అనేది. ఇలా మనకి ఈ ప్యాక్లో ఈ 4 pieces అనేవి ఉంటుంది. సో దీన్ని మనం ఈజీగా ఫిట్ చేసుకోవచ్చు అనమాట. నాకైతే మా బాబాయ్ ఫిట్ చేసేస్తాడు, అంత ఈజీగా ఉంటుంది ఫిట్ చేసుకోవడం అనేది. అండ్ ఇదైతే యూస్ఫుల్గానే అనిపిస్తుంది అనమాట. మన చేతికి ఎలాంటి కష్టం లేకుండా, చెయ్యి నొప్పి వేయకుండా అలా రిలాక్స్డ్గా మనము సోఫాలో అయినా బెడ్లో అయినా పడుకొని ఫోన్ అయినా అదేవిధంగా ట్యాబ్లెట్నైనా పెట్టేసుకొని రిలాక్స్డ్గా మనం వాచ్ చేయొచ్చు. సో యూస్ఫుల్గానే ఉంది. దీన్ని ఒకసారి మీరు కూడా చూడండి అండ్ తప్పకుండా ట్రై చేయొచ్చు. ఈ వీడియోలో నేను అన్బాక్సింగ్ ఆఫ్ ఫ్లోర్ టైప్ మొబైల్ ఫోన్ అండ్ ట్యాబ్లెట్ బ్రాకెట్తో పాటు అండ్ దీన్ని ఎలా ఫిట్ చేయాలనేది కూడా చూపిస్తున్నాము. అండ్ ఇది మా బాబాయ్ ఫిట్ చేస్తున్నాడు. సో ఎవరైనా కొనుక్కున్నారంటే కనుక దీన్ని ఎలా ఫిట్ చేయాలనేది ఈజీగా ఫిట్ చేసుకోవచ్చు. బట్ ఎవరికైనా ఐడియా లేదంటే మాత్రము తప్పకుండా ఈ వీడియో అనేది యూస్ఫుల్ అవుతుంది. యూ కెన్ హ్యావ్ ఎ లుక్. ఈ వీడియోలో మీకు అక్కడక్కడ కొంచెం వాటరిష్గా కనపడుతుంది, జస్ట్ అది శానిటైజర్ మాత్రమే. అండ్ నేను ఏ వస్తువు తీసుకొచ్చుకున్నా తప్పకుండా శానిటైజ్ చేసుకుంటాను. సో ఐ హోప్ యుల్ అండర్స్టాండ్. To fix this, so you can keep this anywhere you like this, up, around, or this can all the way go up, and you can watch like this. You can make nice videos with this, and you don't need to hold the phone with your hands, and it's very nice and it's very tall. So if you're doing the table like this and you're saying hi, it's so easy. థ్యాంక్ యూ సో మచ్ గాయ్స్ ఫర్ వాచింగ్ మై వీడియో. మీకు కనుక నచ్చినట్లయితే ఈ వీడియో లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.